안녕하세요 여러분. 오늘은 이 코골이 좀 좋아지는 기구라고 해서 샀는데, 그러니까 마우스피스하고 비슷해요. 그냥 이빨에다가 딱 끼고 있으면 사는데, 이게 코골이 양압기는 바람 같은 것이 딱 해야지고 코골이가 이제 좋아지잖아요. 이것은 이 치아를 약간 벌려가지고 그 코골이를 좀 좋아지게 하는 기구인가 봐요. 가격은 저도 이게 기억이 안 나네요. 저 이사 오다가 봐가지고 얼마인가. 제가 코골이 그런 기구를 많이 사봤는데 많이 효과를 못 봤어요. 그래가지고 근데 이런 거 근데 노력을 해보면 살을 빼면 그래도 코가 좀 적게 골더라고. 코 고를 때. 아무튼 이것도 이런 것도 있으니까 마우스피스하고 비슷해가지고 가격이 그렇게 비싸지 않은 걸 알고 있어요. 이게 가격이. 아무튼 이런 거 하나 있으면 저도 한번 조금씩 훈련을 조금씩 하려고요. 저도 이거 가지고 한번 이거 만약 효과가 있으면 여러분들한테 내가 또 알려줄게요. 근데 만약에 코가 안 좋은 사람들은 이빨 있잖아요. 이빨 염증 있는 사람들은 이빨을 먼저 치료를 해야 돼요. 제가 옛날에 금이빨이 있었는데 그 금이빨을 거듭 멀쩡했는데 그 치과 세 군데가 갔더니 금이빨을 뽑아야 한다고 하더라고요. 그래가지고 아까워서 안 뽑으려고 했는데 옆에 것까지 모른대요. 근데 그 금이빨을 뽑아버리니까 코가 막혔던 코가 다 뚫린 거 양쪽이. 근데 그 다시 조금씩 지금 조금 막혔는데 그 제가 그때 물어봤더니 치아하고도 관계가 있다고 하더라고요. 그 염증이 그 코로 간 거예요. 여러분들도 만약 비염 있으신 분들은 그 치과 만약에 이빨 치료를 안 받으면 이빨 치료를 받으면 비염이랑 좋아져요. 추농증이. 제가 그 경험을 했어요. 오늘은 이거 코골이 방지기구에 대해 한번 생각해 봤습니다. 여러분도 오늘 하루 좋은 하루 되시고 안녕히 계세요.